আসসালামু আলাইকুম রহমতুল্লাহ। মূল হতা হবার আগত্তু অনরা আগে এক্কা ফুনি সঅ। জমাইতে যে শুনে কওমি মাদ্রাসার দুশমন। আঁই হই যাই। কসম ভাই হই যাই। আল্লাহ না করো। যদি এই ফেরাউনের জাত। ফুইন্নন তো অনরা। কি হইয়ে দে ইয়ান ফুইন্নন, ইতিমধ্যে ফুনিত ফাইজ্জন। যে আঁর এক্কান সরল মনর প্রশ্ন, যে প্রতিষ্ঠানর মাঝে, যে অঙ্গনর মাঝে হক্কানি আলেম অক্কলর পথচালিত অইয়ে, এডে কেদুন দল, প্রায় 75গো দলে বিভক্ত অইয়ে দে কওমি অঙ্গন। আবার বেক্কুনে মনে গরে দে নিজর ইবা হক, অন্য জনর যিবা আছে ইবা বাতিল। এহন ইতারার প্রথম মুরব্বি, হকর মুরব্বি যিবা আছিল, ইবা যিবা গঠন গইজ্জে আবার ইবা ন মানে, ইবা ছাত্রয়ে। ছাত্রয়ে আবার আরেগ্গো প্রতিষ্ঠাতা গরে, আরেগ্গো সংগঠন তৈরি গরে। আচ্ছা, যিবা মুরব্বিয়ে হক হইয়েরে তৈরি গইজ্জে, ইবা যদি তোঁয়ার হাছে ফছন্দ ন, তহন তুঁই উগ্গো হক হইয়েরে দাবি গরিয়েরে তুঁই উগ্গো খুইল্লো। আবার তোঁয়ার ছাত্রয়ে তোঁয়ার ইবা ন মানিয়েরে আরেগ্গো খুইল্লে। এরিমা গইত্তে গইত্তে কওমি অঙ্গনর মাঝে প্রায় 75গো দল আছে। বেকে নিজরে হক মনে গরে, উগ্গোরে বাতিল মনে গরে, ইবা দে জামাত ইসলাম। কিন্তু এক্কান জিনিস এডে ভিতর সবচেয়ে বড় এক্কান ইম্পর্টেন্ট হতা অইলদে কি মানে, যিবা বাতিল, এ বাতিল উগ্গো দল আবার। ইবাত্তু তেল ফাড়িয়েরে, শিয়র নেলিয়েরে, 10-20ও ন অইয়ো। ইবা উগ্গো আছিল, উগ্গো তাইয়ে, কিন্তু ইবা বাতিল তাইয়ে। ইতারার মনর মাঝে যিবা হক, যিবা হকর ডিলার, ইতারাত্তে কিন্তু আবার 75গো দল আছে। আচ্ছা, ইবা কি আঁই কিছু ন বুঝি, সরল মনর প্রশ্ন এরিয়ানে। এই দিয়ানিয়া, যাতে কুষ্প লাগিয়েরে হতাগান ফুসা গরিত ফারি, বুইজ্জো নিয়া? এহন এই যে একটু আগে যিবার হতা ফুনিলা আঁরার মুরব্বি সাহেব, ও হই ফেলাইলো কাফের দল, ফেতনার দল। আসলে মুরব্বি তো মাথা একটু গরি সমস্যা অই গিয়ে, লড়ি গিয়ে, তোঁয়ারা কিছু মনে গইজ্জো। ইতারা জন্মসূত্র অইতে বাতিল ফাইয়ে দে জমাতরে, হক ফাইয়ে দে ইতারা 75গো দল যিবা বিভক্ত অইয়ে, কওমি অঙ্গনর মাঝে 75গো দল যুন আছে, উন বেক্কুন হক, শুধু বাতিল অইয়ে দে জামাত ইসলাম। হারন ইতারা উগ্গো দলত্তু উগ্গো দলত আই গিয়ে, ইতারাত্তু উগ্গো দলত্তু 75 দল অই গিয়ে। আবার ইতারার ভিতরে আবার ইতারাত্তু কিয়া হনো উগ্গো হক নাই, বেক্কুন বাতিল।